Welcome again. So now part of the session is completed, and meanwhile, Sri N. Sailaja Kumari Garu, she is a IRS officer and deputy commissioner. Please welcome her. So now part of the session is completed. Now let us go into the interactive session. Kindly shoot one question, and kindly put supplementary questions, and so that everybody will understand that question, and and they will understand the answer also. And me daggara unna questions anni kuda meeru munde prepare pettukondi, and we have enough time, and maybe another 1 hour we can. Now I request Sri Sailaja Kumari Garu, please address the gathering. Good evening, everyone. First of all, my apologies for coming late, because due to some exigency, I had to stay back in the office. And then secondly, I extend my gratitude for giving this platform for us to express our views. Thank you so much. And as you all know that we have ushered 1 year of taxation. This is a landmark taxation which was intended to bring certainty, uniformity, and reduce the cascading effect. And as we have completed 1 year of this, and the system was adopted from Brazilian country and Canadian also, where there was dual system. Concern for the department is two things. As taxmen, our concern is revenue collection. So if you see the overall country scenario, till from July 17 till March, the country has collected about 7.19 lakh crores totally till March, and out of that we have a CGST component, SGST component, and IGST component, and on an average per month we have a collection of about 89,000 crores. Okay. Now the alarming thing here is when we come to the return filing. The second part, I said, revenue collection, and the second part is returns. If you see the return filing status, initially in the month of July we were doing quite good. We had a percentage of about 57% of filing. And later on it increased steadily till December. It was about 67%. But by the end of March, it dipped to 62%. So which is of concern to the finance minister, and to the board, and to our chief commissioner, and to our commissioner. So the pressure builds on like that. Now what I have as a representative of my commissionerate here, we have all come as a team to impress upon the fact that 3B filing has to be taken up very, very seriously. And the compliance level, if you see in our own secondary VAT commissionerate, is very, very low. We need to increase it. If I see, talk only about secondary VAT commissionerate alone, we have about 5,000 non-filers. Now the system has almost settled. Now we do not find any reason why 3B should not be filed. Unlike few, if you can ignore certain technical glitches here and there, and now the system is almost settled, and we have a lot of these GST Seva Kendras and all established, where you can definitely approach us for reasons for non-filing. Now one more important thing here, the board is trying to stress and making us to communicate, is this will unnecessarily lead to a lot of litigations further. Now the notices given to the non-filers, that will be adjudicated. Now once that is done, not along with this interest and late fee, you also need to pay per month 20,000 penalty, which will be a big thing for all the non-filers. So most of you are CAs or and industries. So you need to see that the returns are filed in time. And any difficulties faced, we can please tell me right now immediately. We can give it in writing. We can also, we'll take time, one or two days, and we'll get back to you in the writing itself. Okay, we'll start with the question and answer session. Madam, somebody was asking. అంటే సెక్షన్ 17(5) చూడండి, సిజిఎస్ దాంట్లో లిస్ట్ ఉంది.
దే ఆర్ నాట్ ఎలిజిబుల్ అవి తప్పించి మిగతాని మీరు క్రియేట్ చేసుకోవచ్చు. క్యాటరింగ్ అవన్నీ నాట్ ఎలిజిబుల్ అండి. ఫుడ్ అండ్ బెవరేజెస్ అట్లాంటి మీరు తీసుకోవచ్చు. క్లబ్ మెంబర్షిప్స్ కొన్ని ఉన్నాయి. క్యాటరింగ్ అంటే ఫుడ్ అన్ని, ఫుడ్ క్యాటరింగ్ మన క్లబ్ మెంబర్షిప్స్ అటువంటి అంటే చెప్తాను కదా క్యాటరింగ్ నథింగ్ బట్ బిజినెస్ అండి. కానీ క్యాటరింగ్ అంటే క్యాటరింగ్ అంటే ఏంటి అంటే ఎనీ వెల్ఫేర్ మెల్స్ దట్ ఈస్ హోటల్ దట్ లైక్ దట్ ఈ నాట్ ఎలిజిబుల్ హోటల్ హోటల్ మీల్స్ మీల్స్లు అంటే యూ అన్ టూర్ పోయి యూఆర్ స్టేయింగ్ ఇన్ లాడ్జ్ దెన్ ఇట్ ఈస్ ఎలిజిబుల్. మీ సేల్స్ పర్సన్ టూర్ పోయి దట్ ఈస్ డిఫరెంట్. బట్ జనరల్లీ ఫర్ హోటల్ పోయి మీల్స్ చేయడాలు తర్వాత క్లబ్ మెంబర్షిప్స్ కార్లు అంటే కొన్నిటికి ఎగ్జంప్షన్ ఇచ్చారండి. ఆ ఎగ్జంప్షన్స్ చూసుకోండి విచ్ ఆర్ బీన్ ఎగ్జంప్టెడ్, మిగతా అన్ని ఎలిజిబుల్ అండి. విచ్ ఆర్ నాట్ ఎగ్జంప్టెడ్ ది గూడ్స్ ఆర్ దీస్ గూడ్స్ దీస్ టైప్ ఆఫ్ దీస్ టైప్ ఆఫ్ ఇక్కడ వాడే వస్తువులు నాట్ ఎలిజిబుల్. బిల్డింగ్ కన్స్ట్రక్షన్ సర్వీసెస్ కానీ బిల్డింగ్ కన్స్ట్రక్షన్ మెటీరియల్ కానీ ఇస్ నాట్ ఎలిజిబుల్. అట కొన్ని కొన్ని కండిషన్ ఎగ్జంప్షన్ ఇచ్చాడు. వాటి తప్పే మిగతా అన్ని విచ్ ఆర్ యూజ్డ్ ఇన్ రిలేషన్ టు మ్యానుఫ్యాక్చర్ ఆర్ యువర్ బిజినెస్ ఆర్ లైబుల్ ఫర్ ఫుడ్ అండ్ బెవరేజెస్ కూడా చెప్పినట్టు ఫుడ్ అండ్ బెవరేజెస్ కూడా ఎలిజిబిలిటీ లేదు. దేర్ ఆర్ టూ ఆప్షన్స్ ఫర్ యూ. మీరు ఆన్లైన్లో వెళ్ళి ఎల్యూటీ ఫైల్ చేయొచ్చు ఆర్ఎఫ్డీ లెవెల్లో, లేదా మీరు పే చేసి ఎస్జీడీకి పంపించుకోవచ్చు. డ్యూటీ పే చేసి ఐజీఎస్టీ పే చేసి ఎస్జీడీకి పంపించుకోవచ్చు. రిఫండ్ క్లెయిమ్ చేసుకోవచ్చు. అది సో ఈ రెండింటిలో కూడా మీరు రిఫండ్ క్లెయిమ్ చేసుకోవచ్చు. రెండు మీరు వితౌట్ పేమెంట్ ఆఫ్ డ్యూటీ చేసినా మీరు ఐటీసీ క్లెయిమ్ చేసుకోవచ్చు రిఫండ్, లేదా ఆన్ పేమెంట్ ఆఫ్ డ్యూటీ క్లియర్ చేస్తే మీరు పే చేసిన ఐజీఎస్టీ రిఫండ్ క్లెయిమ్ చేసుకోవచ్చు. ఫిజికల్ డాక్యుమెంట్ ఫైనాన్షియల్ సరిపోతుంది. ఐఆర్ఎన్ నెంబర్ పెట్టుకుంటే సరిపోతుంది. ఇంకా అది ఆ యాన్యువల్ రిటర్న్ ఇంకా రిటర్న్ 9 ఇంకా అనౌన్స్ చేయలేదు గవర్నమెంట్. అది ప్రొఫార్మ అనౌన్స్ చేసిన తర్వాత దాని నిట్టి గిట్టి మనకు తెలుస్తుంది. అంటే అది ఎట్లా ఇవ్వాలి ఏం డీటెయిల్స్ ఇవ్వాలి మనకు ఇప్పుడు తెలియదు మనకు. అదే అంటుంది నేను అది కాదండి. ఫస్ట్ ఏంటంటే అనుకోవడం వీళ్ళు దే వాంట్ టు మంత్లీ రిటర్న్ ఫస్ట్ ఫైనల్ చేయాలండి. నోటిఫై చేసే వరకు మనం దాని గురించి మాట్లాడలేదు. ఏం డీటెయిల్స్ అడుగుతారో మనకు తెలియదు కదా. జనరల్లీ త్రీబీలో ఏమున్నాయో ఎవ్రీథింగ్ విల్ కమ్ టు దట్ అండి. ఇయర్ మొత్తం ఇన్ఫర్మేషన్ త్రీబీలో యూఆర్ సెల్లింగ్ యువర్ జిఎస్టీ సేల్స్ ఎగ్జంప్టెడ్ సేల్స్. అది మనం నేనే ఉంటాను అంటే లెట్ ఇస్ నాట్ డిస్కస్ అబౌట్ ఇట్. ఏమిటో తెలియదు. అది వచ్చిన తర్వాత అనౌన్స్ చేసిన తర్వాత అగైన్ వీ విల్ హ్యావ్ దిస్ టైప్ ఆఫ్ సెషన్స్. దాని గురించి ప్రాబ్లం లేదు. దాని గురించి వర్రీ కావద్దు. అనౌన్స్ చేసి వీ హ్యావ్ సఫిషియంట్ టైం టిల్ 31st డిసెంబర్. సో ఇప్పుడున్న ప్రాబ్లమ్స్ డిస్కస్ చేద్దాం. అది దాంట్లో ఏమిటో తెలియనప్పుడు మనం డిస్కస్ చేయడం కరెక్ట్ కాదంట నా ఐడియా. అది ఫైనల్ రిటర్న్ కాదు. మీకు మీరు క్యాన్సిలేషన్కి ఈరోజు అప్లై చేశారు, తర్వాత క్యాన్సిలేషన్ అవుతుంది. మధ్యలో మీరు రిటర్న్స్ ఫైల్ చేశారు, లేకుంటే మీరు అప్లికేషన్ చేసినప్పటి నుంచి మీరు క్యాన్సిలేషన్ వచ్చే వరకు కూడా ఏమైనా డిఫరెన్స్ ఉండొచ్చు. ఇప్పుడు మీరు రిజిస్ట్రేషన్ తీసుకున్నారండి. రిజిస్ట్రేషన్ తీసుకున్న తర్వాత కొన్ని రా మెటీరియల్స్ కొన్నారు, క్రెడిట్ వచ్చింది, సమ్ అమ్మేశారు, అమ్మేదా ఈరోజు క్యాన్సిల్ చేస్తున్నారు. మీరు రా చేశారండి, అయిపోయింది, ఈరోజు క్యాన్సిల్ చేసుకుంటున్నారు. ఈరోజు మీ దగ్గర రా మెటీరియల్ ఉందనుకోండి, దాని మీద క్రెడిట్ వాడేస్తున్నారు కదా. సో యూ హెవ్ టు అగైన్ పే ట్యాక్స్ ఆన్ దట్. అటువంటి విషయాలు అన్నిటి కోసం యూ హెవ్ టు గివ్ అ ఫైనల్ లెటర్. ఆ ఫైనల్ లెటర్ ప్రొఫార్మా ఉంటుంది. ఆ ప్రొఫార్మాలో అన్ని విషయాలు వస్తాయి. 90 డేస్ లోపల ఇవ్వాలి. మీరు ఏమేమి ఉన్నాయి, మీరు ఫినిష్డ్ ప్రొడక్ట్స్ ఏమి ఉన్నాయి, ఏమేమి రా మెటీరియల్స్ ఉన్నాయి, ఈ డీటెయిల్స్ ఇచ్చి వాటి మీద డ్యూటీ లైబిలిటీ ఉందా, అవన్నీ ఇచ్చి కట్టేసేదానికి దానికోసం అని ఫైనల్ లెటర్ రిటర్న్ అయితే వేయాలి. సెక్షన్ 45 కింద ఫైనల్ రిటర్న్ అయితే వేయాల్సిందే. మీరు డీటెయిల్స్ వస్తాయండి. ఆ డీటెయిల్స్ ఉంటాయి. డీటెయిల్స్ ఉంటే వేస్తారు, లేదంటే ఏం లేదని ఇస్తారంటే. అర్థం చేసినా కూడా మీరు అంటే ఎవరు చెప్పాలి కదండి. మాకు తెలియదు కదా మీ దగ్గర వాటి వాటి 3 మంత్స్ కాదండి. 3 మంత్స్ లోపల మీరు క్లోజ్ చేసినప్పటికీ వాట్ ఈజ్ యువర్ ప్రొవిజన్?
వాట్ ఈజ్ యువర్ యాక్టివిటీ, మీరు ఆ రోజు క్లోజ్ చేసినప్పటికీ మీ దగ్గర లైబిలిటీ ఏమైనా ఉందా, అవన్నీ ఆ రిటర్న్లో మొత్తం డీటెయిల్స్ వస్తాయి. మీ ఫినిష్డ్ ప్రొడక్ట్స్ ఏమైనా స్టాక్ ఉందా, ఉంటే దాని మీద డ్యూటీ కట్టాలి కదా. రా మెటీరియల్స్ క్రెడిట్ తీసుకున్న స్టాక్ ఉందా, దాని మీద రేపు క్రెడిట్ వాడేసుకుంటే దాన్ని రిఫర్ చేయాలా, అటువంటివన్నీ ఉంటాయి. కండిషన్స్ అవి నాలుగైదు ఉంటాయి, వాటన్నింటినీ మీరు ఫిలప్ చేసుకుని లైబిలిటీ ఉంటే కట్టుతారు, లేదంటే నీళ్ళైతే నీళ్ళ రిటర్న్ ఫైల్ చేస్తారు అంతే. అది మంత్కి కానీ కాదు, దట్ ఈస్ క్లోజింగ్ రిటర్న్. యువర్ మొత్తం యాక్టివిటీస్ హస్ టు బి క్లోజ్డ్ ఆన్ దట్ డేట్. ఆ రిటర్న్తో మీ మొత్తం యాక్టివిటీస్ పెండింగ్ ఏమి ఉండదని చెప్పి చెప్పొస్తుంది అది, అంతేగాని ఇది మంత్లీ రిటర్న్ కాదు అది. ఆ రిటర్న్ ఆల్రెడీ గవర్నమెంట్ రిలీజ్ చేసింది. మీరు సిబిసి వెబ్సైట్కి వెళ్ళి ఫార్మాట్ చూసుకుని కూడా ఏ కార్స్ని ఒకసారి చూసుకోవచ్చు మీరు. జిఎస్టీఆర్ 10 సెక్షన్ 45 సిజిఎస్టీ యాక్ట్ కింద జిఎస్టీఆర్ 10 ఈజ్ ద ఫార్మాట్, అది ఆల్రెడీ ఉంది, రిలీజ్ చేసింది. మీ దగ్గర మీరు క్యాన్సిల్ చేసేటప్పుడు మీ దగ్గర స్టాక్ ఏంటి, క్రెడిట్ ఎంత ఉంది, అట్లాంటి డీటెయిల్స్ అన్నీ ఉంటాయి. ఒకసారి మీ ఫామ్ చూస్తే కార్స్ అంటే తెలుస్తాయి మీకు. ఈవెన్ ఆఫ్టర్ క్యాన్సిలేషన్ ఆఫ్ ద రిటర్న్ లయబిలిటీ ఇఫ్ ఎనీ విల్ స్టిల్ బి దేర్. ఎనీ మీరు కంపెనీ క్లోజ్ చేసినంత మాత్రమే పాత లయబిలిటీస్ ఉన్నాయనుకోండి సపరేషన్లో, ఎవరైనా మీరని కాదు అట్టే కదండి అది. అంటే ఇప్పుడు క్లోజ్ చేసేదానికి 10 lakhs అండి, 10 lakhs పైన అంతా దే హావ్ టు టేక్ రిజిస్ట్రేషన్ కదా, 10 lakhs. మీకు ఒక క్లియర్గా చెప్తాను, ఒక ఎగ్జాంపుల్ చెప్తాను అండి. మీరు ఈరోజు క్యాన్సిల్ చేశారు, క్యాన్సిల్ చేసినప్పుడు మీ దగ్గర క్రెడిట్ రిజిస్టర్లో లెటెస్ట్ 50,000 క్రెడిట్ బ్యాలెన్స్ ఉంది, కానీ మీ దగ్గర ఇన్పుట్స్ కానీ సెమీ ఫినిష్డ్ గుడ్స్ ఇన్పుట్స్ కానీ దాని మీద ఐటీసీ క్యాలిక్యులేట్ చేస్తే 70,000 వస్తుంది. సో 50,000 ఉన్న క్రెడిట్ బ్యాలెన్స్ మీరు ఉపయోగించుకుని మిగతా బ్యాలెన్స్ 20,000 మీరు క్యాష్లో పే చేయాలి, అది వన్ ఆఫ్ ద క్యాన్సిలేషన్. లేదు మీ దగ్గర క్రెడిట్ బ్యాలెన్స్ ఎక్కువ ఉందనుకోండి, అంటే క్రెడిట్ బ్యాలెన్స్ 70,000 ఉంది, మీరు పే చేయాల్సింది 50,000 అనుకోండి, 20,000 ల్యాప్స్ అయిపోతుంది ఎక్కడ. సో దీస్ ఆర్ ఆల్ ద డీటెయిల్స్ యూ హావ్ టు గివ్ ఇన్ దోస్. తర్వాత మీరు ఇంతకుముందు చేసిన పే చేసిన దాంట్లో కానీ బ్యాలెన్స్ పే చేయాల్సింది ఉంటే మన యాన్యువల్ రిటర్న్ లాగానే, లేదు ఇంట్రెస్ట్ లేట్ ఫీ అట్లాంటివి పే చేయాల్సి ఉంటే అవన్నీ కూడా ఫామ్ జిఎస్టీఆర్ 10 వస్తాయి. మీరు ఒకసారి చూస్తే దట్ సెల్ఫ్ ఎక్స్ప్లనేటరీ కాల్ టేబుల్స్ ఆర్ సెల్ఫ్ ఎక్స్ప్లనేటరీ, మీరు ఒకసారి చూడొచ్చు అవి. స్టార్ట్ అవటం అంటే అక్టోబర్లో స్టార్ట్ అవటం అంటే బిజినెస్ అక్టోబర్లో స్టార్ట్ అయిందా? ఓకే, అది చెప్పారు కదండి ఫస్ట్ రిటర్న్ అని ఉడుతుంది కదా, ఫస్ట్ రిటర్న్లో ఈ క్యాన్ టోటల్ ఫస్ట్ జూలై నుంచి అక్టోబర్ దాకా రిటర్న్స్ అన్ని డీటెయిల్స్ అని కట్టచ్చు. ఈ అప్పుడు ఇంట్రెస్ట్ పెనాల్టీ ఇంట్రెస్ట్ కట్టాల్సి వస్తుంది సెక్షన్ 40 ఇంట్రెస్ట్ కట్టాల్సి వస్తుంది జూలై మంత్. అంటే మీరు అక్టోబర్లో రిజిస్ట్రేషన్ తీసుకున్నారు, సో ఫస్ట్ రిటర్న్ ఫర్ ద మంత్ ఆఫ్ అక్టోబర్ యూ విల్ బి ఫైలింగ్, అవునా? అక్టోబర్లో ఫైల్ చేయాలి. కానీ మీరు జూలై మంత్ సప్లయర్స్కి మీరు జూలై మంత్ దాంట్లో మీరు ఆగస్ట్ 20th కల్లా మీరు పే చేయాలి, చేయలేదు. సో జూలైలో చేసిన సప్లయర్స్కి ఆగస్ట్ 20th నుంచి అక్టోబర్ అంటే నవంబర్ 20th మీరు రిటర్న్ ఫైల్ చేస్తారు. సో ఆగస్ట్ 20th నుంచి నవంబర్ 20th వరకు ఇంట్రెస్ట్ కట్టాలి. జూలైలో చేసిన షో డీటెయిల్స్ అన్ని దాంట్లో చూపించండి, జూలైలో ఇన్వాయిస్ అన్ని కూడా అక్టోబర్ రిటర్న్లో చూపించాలి మీరు. మీరు అడగడు ఏ రూల్లో ఉందో అడగండి, ఆ రూల్లో ఎక్కడ చూడండి. నా ఫోన్ నెంబర్ ఇస్తాను మీకు, ఒక మాట ఇవ్వకపోతే మీరు హౌ కెన్ నేను అడిగేస్తాను చెప్పండి వితౌట్ ప్రొవిజన్. అది మనకి చెప్పలేమండి దాన్ని. తర్వాత
ట్రాన్స్పోర్టర్స్ ట్రాన్స్పోర్టర్ విషయంలో మనం కట్టాలి కదా, మ్యానుఫ్యాక్చరింగ్ కట్టాలి కదా. కాదు దాంట్లో ఆర్సీఎం ప్రొవిజన్స్ ఉన్నాయి కదా, ఆర్సీఎంలో రివర్స్ ఛార్జ్లోకి వస్తే వాళ్ళు మెన్షన్ చేయరు, మీరే కట్టాలి కదా, మీరు కట్టాలి ఫస్ట్. రిజిస్టర్డ్ అయినా సరే, రిజిస్ట్రేషన్ సంబంధం రిజిస్టర్డ్ అయినా సరే, రిజిస్టర్డ్ అయినా సరే, మీరు కానీ కంపెనీ అనుకోండి, మీరే కట్టాలి. రిజిస్టర్డ్ అంటే ఫ్యాక్టరీస్ యాక్ట్ అనుకోండి, మీరే కట్టాల్సి వస్తుంది. అందుకే వాళ్ళు మెన్షన్ చేయరు అంతే. ఒకవేళ ఇప్పుడు అది ఫార్వర్డ్ ఛార్జ్లు పే చేయవలసిన అవసరం ఉండి కూడా వాళ్ళు చేయకపోతే జస్ట్ ఇన్ఫార్మర్స్, ప్లీజ్ ఇన్ఫార్మర్స్. ఆల్ ద మ్యానుఫ్యాక్చర్స్, ఆల్ ద ఫ్యాక్టరీస్ రిజిస్టర్డ్ ఫ్యాక్టరీస్. నో, యూ హ్యావ్ టు పే ఓన్లీ జీటీఏ, యూ హ్యావ్ టు పే వెదర్ ఈజ్ రిజిస్టర్డ్ ఆర్ నాన్ రిజిస్టర్డ్, యూ హ్యావ్ టు పే జీటీఏ. నో, ఈ ఛార్జెస్ ఆల్సో యూ డోంట్ హ్యావ్ టు డైరెక్ట్ ది సెంట్రల్ సర్వీస్ సర్వీస్ జిఎస్టీ అమౌంట్ అండ్ ది రిమైనింగ్ అమౌంట్ యూ పే జిఎస్టీ, యూ పే డైరెక్ట్లీ. లేదండి, యూ హ్యావ్ టు పే. ఎయిటీన్ చేసిన కూడా రివర్స్ ఛార్జ్, మీరు రివర్స్ ఛార్జ్లు మీరు కట్టాల్సిందేనండి. అమౌంట్ మీరు కట్ చేసి మిగతా అమౌంట్ అడిగిస్తారు, 18% మీరు బ్యాంక్ గవర్నమెంట్ కడతారు. రిజిస్ట్రేషన్ తీసుకున్నా కూడా ఎన్ని అట్టు కాదండి, ఛార్జింగ్ ఏం చేశాను కాదండి. ఇన్ జీటీఏ ట్రాన్స్పోర్ట్ సెవెన్ టైప్ ఆఫ్ కస్టమర్స్ హ్యావ్ బీన్ రేజ్ వెదర్ ద అదర్ పర్సన్ ఇస్ రిజిస్టర్డ్ ఆర్ నాట్, దేర్ ఇస్ నో కండిషన్. 18% కట్టండి, 18% కట్టాల్సిందండి. అవును, ఈస్ టేకింగ్ క్రెడిట్, సో ఈస్ టేకింగ్ క్రెడిట్ కాబట్టి ఈస్ 18% క్లెయిమ్ చేస్తాడు అంతే. ఇఫ్ ఈస్ నాట్ టేకింగ్ క్రెడిట్ దెన్ ఈ క్లెయిమ్ 5%. ఇప్పుడు మా పెద్ద పెద్ద కొరియర్ సంబంధించి అంటే క్లెయిమ్ 18% ఉంది, దే టేకింగ్ క్రెడిట్ కాబట్టి. రివర్స్ ఛార్జ్ ఓన్లీ ఎగ్జెంప్టెడ్ గూడ్స్ మీద తీసేశారు. 9(4)లో రెండు ఉన్నాయి, ఒకటేమో ఎగ్జెంప్టెడ్ రిజిస్టర్డ్ నాన్ రిజిస్టర్డ్ దగ్గర కొనుక్కుంటే రివర్స్ ఛార్జ్ కట్టడం తీసేశారు. కానీ అదర్ కండిషన్స్లో జీటీఏ ఒకటి, కంపెనీ సెక్రటరీస్ లా వాళ్ళకి ముగ్గురు నలుగురు ఉన్నారు, వాళ్ళకి రివర్స్ ఛార్జ్లు యూ హావ్ టు పే. అది తీయలేదు సెక్షన్ 9(3) అన్నిటి కాదండి, 4-5 సర్వీసెస్ ఉన్నాయి. జీటీఏ ఒకటి, లీగల్ సర్వీసెస్ ఒకటి, ఇంకోటి మన కంపెనీ డైరెక్టరు, కొన్ని 4-5 ఉన్నాయి సర్వీసెస్. ఆ సర్వీసెస్కి యూ హావ్ టు రివర్స్ ఛార్జ్ కట్టాలి. దిర్ ఆర్ 2 సెక్షన్స్ అండి, సెక్షన్ 9(3) అండ్ సెక్షన్ 9(4). సెక్షన్ 9(4)దే డిఫర్ చేశారు. సెక్షన్ 9(4)లో ఏంటంటే అన్రిజిస్టర్డ్ పర్సన్ దగ్గర కొంటే రిజిస్టర్డ్ పర్సన్ పే చేయాలంది, అది డిఫర్ చేశారు. సెక్షన్ 9(3) కింద మ్యాండేటరీ రివర్స్ ఛార్జ్, దట్ ఈస్ నోటిఫికేషన్ నెంబర్ 13 ఆఫ్ 2017, సెంట్రల్ ట్యాక్స్ రేట్ నోటిఫికేషన్ 13 ఆఫ్ 2017. దాంట్లో చూడండి, దాంట్లో లిస్ట్ అన్నీ ఉన్నాయి, లైక్ అడ్వకేట్ సర్వీస్ కావచ్చు, జీటీఏ సర్వీస్ కావచ్చు, ఇవన్నీ కూడా దాంట్లో లిస్ట్ ఉన్నాయి. ఆ సర్వీసుల మీద కంపల్సరీగా రివర్స్ ఛార్జ్ పే చేయాలి. సప్లయర్ మీ దగ్గర వసూలు చేసినా సరే మీరే పే చేయాలి, బాధ్యత మీదే. అది రివర్స్ చేయాలండి, సెక్షన్ 4లో, సెక్షన్ 4 క్యాపిటల్ బి 2 సీరియల్ నెంబర్ 2, దాంట్లో రివర్స్ అదర్స్ అని ఉంది చూడండి, దాంట్లో రివర్స్ చేసేయచ్చు మీరు. టేబుల్ 4 ఇంకా జిఎస్టీ నెంబర్ ఏమన్నా దాంట్లో మీరు క్రెడిట్ తీసుకున్నారు కాబట్టి మీరు ఇంట్రెస్ట్ కట్టాలి మీరు తీసుకున్నప్పుడు. మీరు అది కాదండి, పొరపాటు కన్ఫ్యూజన్ ఏంటంటే, మీరు ఇన్వాయిస్ వచ్చింది, యు హావ్ టేకింగ్ క్రెడిట్ ఆ సప్లయర్కి, ఇఫ్ యు ఆర్ నాట్ పేడ్ ద టోటల్ అమౌంట్ బై రివర్స్ ద క్రెడిట్, యు ఆర్ నాట్ ఎలిజిబుల్. 180 డేస్ తర్వాత యూ హావ్ టు రివర్స్ ద క్రెడిట్ అలాంగ్ విత్ ఇంట్రెస్ట్. ఎప్పుడు ఇస్తున్నారో అప్పటి నుంచి అప్పటిదాకా ఇంట్రెస్ట్ కట్టాలా, తర్వాత ఎప్పుడైతే మళ్ళీ మీరు పే చేశారో మళ్ళీ క్రెడిట్ తీసుకోవచ్చు. అది నేను చెప్పింది, మీరు మీరు అడిగింది అర్థం కట్ల.
మీరు సప్లయర్, మీరు మీరు సప్లయర్, మీ కస్టమర్ మీకు పే చేయలేదు. అవును, ఇప్పుడు హీఈస్ నాట్ ఎలిజిబుల్ ఫర్ ద క్రెడిట్. హీఈస్ నాట్ యాజ్ ఫార్ అస్ పేమెంట్ ఈస్ కన్సర్న్, అది మీరు మీ లీగల్ ప్రొసీజర్ మీరు ఫాలో అవుతారు. బట్ we will also verify his records during our audit, and he is not eligible for that credit, so he has to pay back to the department along with interest from the date of credit till the date of reversal. As per GST, that automatically will comes to our credit to our account. Radu, automatically em raadu, ante meeke raadu, meeke em raadu, adi meem meem verify chesina maaku telustundi kada, adi చూసుకోవచ్చు. అది మీ లీగల్ ప్రాసెస్ మీరు చూసుకోండి, అంటే మీ మీ రిసీట్స్ కోసం అని చెప్పేసి. మీరు కొద్దిగా 180 డేస్ తర్వాత ఇస్ నాట్ ఎలిజిబుల్ ఫర్ క్రెడిట్. మీకు మీరు సప్లై చేసిన తర్వాత 180 డేస్ తర్వాత ఇస్ నాట్ ఎలిజిబుల్ ఫర్ క్రెడిట్. ఇంకొంచెం ఇంకా కొద్దిగా మీరు ఓపిక తెచ్చుకోగలిగితే అక్కడ మీ క్రెడిట్ వల్ల మీరు ఆలోచించిన అవసరం లేదు. మీరు ఆలోచించండి, మీ అమౌంట్ మెటర్ రికవర్ చేసుకోవాలని మీరు చూసుకోండి. దాన్ని మమ్మల్ని చెప్పి అండ్ ఇంకొకటి కూడా, ఐ వాంట్ క్రెడిట్ నోట్ రాసుకుంటారు, లిక్విడేట్ అది దట్ ఈస్ యువర్ మీ కంపెనీ సెక్రటరీ. ఇంకొక యాడ్, ఇంకో పాయింట్ యాడ్ చేసేది అంటే మీరు కొంచెం ఓపిక చేస్తే మీరు మీకు 6 మంత్స్ లోపల, 6 మంత్స్ లోపల మీకు పే చేయకపోతే మీరు మాకు ఇన్ఫార్మ్ చేయండి, సో అండ్ సో పర్సన్ హాస్ నాట్ పేడ్, సో దట్ వీ విల్ టేక్ యాక్షన్. మేము ఆ రివర్స్ లో మేము మా ప్రయత్నం చేయండి. వేరే ఊరు అంటే వాళ్ళకి పంపించాల్సి వస్తుంది, మా దగ్గర ఉంటే వీ కెన్ టేక్ అంతే కదండి. మాకు 180 డేస్ లోపల పే చేయకపోతే ఇది నాట్ ఎలిజిబుల్ ఉంది కదా. మీరు మీ కస్టమర్ నెంబర్ ఇస్తే వాడు క్రెడిట్ తీసుకోకపోతే వాడు క్రెడిట్ తీసుకుంటే లాస్ట్ టైం తెలియదు. అంటే ఇప్పుడు అంతే కదా, ఓవరాల్ మెట్ల చేస్తాం. మీరు ఎక్కడుంటే అడిగి మేము ట్రాన్స్ఫర్ చేస్తాం, యాక్షన్ వీ కెన్ గివ్. దట్ ఈస్ నాట్ ఏ బిగ్ ఇష్యూ. మీకు ప్రాబ్లం వచ్చింది, వీడు నా దగ్గర డబ్బులు లేదు, ఈస్ అవైలింగ్ క్రెడిట్, యూ ఇన్ఫార్మ్ ఇట్ వాట్ యాక్షన్ వీ విల్ టేక్, వీ విల్ టేక్. రాదు రాదండి, అది చెప్పేది ఎక్కడైతే వాడుకున్నారో అది కన్జంప్షన్ అండి. ట్యాక్స్, ద ట్యాక్స్ హ్యాస్ టు బి అకౌంటెడ్ ఇన్ దట్ స్టేట్. నేనంటే వీడికి మీరే ఇన్వాయిస్ చేస్తాను, మీరు కావాలంటే ఎక్కడికైనా పంపించుకోండి అని చెప్పండి. ఇన్వాయిస్ ఇచ్చేసి కావాలంటే మీరు మీరే బిల్ చేసుకుని మీరు ఎక్స్పోర్ట్ చేసుకోండి, మీరు మెటీరియల్ వాటికి ఇచ్చేయండి, మీ దాకా డెలివరీ చేస్తాను, ఆ లారీ మాట్లాడతాను, మీరు పంపించుకోండి అని చెప్పండి. ఐ వాంట్ యాడ్ వన్ పాయింట్ అన్రీచ్డ్ సప్లైర్ అన్నా కదా, ఇది ఇంట్రెస్టెడ్ సప్లై. ఇది మీరు మీ కస్టమర్ ఎవరు, తెలంగాణ అతనే, అతను ఇస్తాడు, కానీ అతను మళ్ళీ చెన్నై దాని మీద ఇన్వాయిస్ రేజ్ చేయాలి, అది ఇంటర్స్టేట్ సప్లై అవుతుంది. వినండి ఇంటర్స్టేట్ సప్లై అయినప్పుడు అతను రిజిస్ట్రేషన్ తీసుకోవాల్సిందే, అర్థమైందా? అది మీరు ఓన్లీ గూడ్స్ చెన్నై పంపిస్తున్నారు, కానీ మీరు యాజ్ ఫార్ యాజ్ బిల్ ట్యాక్స్ ఇస్ కన్సర్న్ మీ కస్టమర్ ఇతనే, అతను మళ్ళీ చెన్నైకి ఇన్వాయిస్, చెన్నై కస్టమర్కి ఇన్వాయిస్ రేజ్ చేసుకోవాలి, ఇంటర్స్టేట్ సప్లై అవుతుంది అతనికి. It is compulsory registration for interstate supplies. That is the point. So he has to take, if it is interstate supplies, he has to take. Otherwise... అంటే మీకు సప్లై ఎవరు, మీకు ఎవరు కంపెనీ తెలంగాణకే కదా, మీరు అమ్మేవాడు కస్టమర్ తెలంగాణ కదా, సిఎస్సి ఎస్ఎస్సి కట్టి మీరు ఆంధ్ర పంపించారు. వేపిల్లో కూడా బిల్ టు షిఫ్ట్ ఉంది చెప్పాను కదా, రాయండి, వినండి వినండి.
మీరు వినండి, కాదు మీరు కూర్చోండి సార్, నేను చెప్తాను, నేను చెప్పిన తర్వాత మీ డౌట్ ఫర్దర్ ఎక్స్ప్లెయిన్ చేద్దాను. మీరు సప్లయర్, ఈయనేమో తెలంగాణలో రెసిపియంట్ ఇన్కు, ఆయనేమో ఆంధ్రాలో రెసిపియంట్. ఈయన బిల్ ఈయనకి ఇస్తారు, డెలివరీ అడ్రస్ ఆయన ఇస్తారు. ఈవే బిల్లో కూడా బిల్ టు షిఫ్ట్ రెండు అడ్రస్లు వేస్తారు. ఈయన దగ్గర సిజిఎస్టీ ఎస్జిఎస్టీ కలెక్ట్ చేస్తారు మీరు, ఆయన మళ్ళీ ఆయనకి బిల్ రైజ్ చేస్తారు, ఆయన ఐజిఎస్టీ కలెక్ట్ చేసుకుంటారు ఆయన దగ్గర. మీరు మీరేం తీసుకోక్కర్లేదు ఆయన, మీరు కాదు, మీరు ఇచ్చే బిల్లులో బిల్ టు షిఫ్ట్ అడ్రస్ ఉంటుంది కదా, మీరు ఇచ్చే బిల్లులో బిల్ టు షిఫ్ట్ అడ్రస్ రెండు అడ్రస్ ఉంటాయి కదా, ప్రాబ్లం లేదు. అందుకని చేంజ్ చేసుకోండి, ఎడిటబుల్ ఎడిటబుల్ చేంజ్ చేసుకోవచ్చు, నో ప్రాబ్లం. ఏది స్టాక్ రిజిస్టర్ అంటే లేదండి, మీరు రిజిస్టర్ మెయింటైన్ చేసుకోండి, జనరల్ గా మీరు మెయింటైన్ చేస్తారు కదండి, మీ ప్రొడక్షన్ ఎంత సేల్స్. మీరు చేసుకుంటే మీకు మంచిది కదండి, మా కోసం కాదండి, మా కోసం కాదు. మీరు మామూలుగా ఏ విధంగా రికార్డ్ మెయింటైన్ చేస్తారో ఆ రికార్డ్స్ మాకు చెప్పండి. వాట్ ఎవర్ రికార్డ్స్ యూ మెయింటైన్ ఫర్ యువర్ స్టాక్స్ ఫైనల్ ప్రొడక్ట్స్, దట్ ఈస్ సఫిషియంట్ ఫర్ ఇంట్లో. ఆ రికార్డ్ చూపిస్తారు, మీరు దగ్గర ఉన్న రికార్డ్స్ లో ఇంత స్టాక్ మారింది, ఇంత కొన్నాము, దీంట్లో ఇక్కడ చూపించాము, మీరు చూపించగలిగితే మాకు సార్. ఒక ఫ్యూ మినిట్స్ సార్, క్రాస్ టాక్ చేయకండి, కొంచెము ప్లీజ్ చెప్పే కదా. నువ్వు మీరు డీటెయిల్స్ ఇవ్వండి, ఉంటే నేను మాట. ఏది మీరు రాయదే చెప్పి, ఇప్పుడు ఆయన అడిగింది అదే, జిఎస్టీ నెంబర్ రాయగానే షిఫ్ట్ బిల్ టు రెండిట్లో అతని అడ్రస్ వచ్చేస్తుంది, మీరు తీసేసి మీరు ఎవరు పంపించాలంటే అడ్రస్ రాయాలి. అది ఎడిటబుల్ ఫీల్డ్, అది మీరు మార్చుకోవచ్చు, ఆటోమేటిక్ అయితే మీరు మార్చుకోవాలి. ఓకే, థ్యాంక్ యూ వెరీ మచ్ సార్, థ్యాంక్ యూ శైలజ కుమార్ గారు, ఐఆర్ఎస్ డిప్యూటీ కమిషనర్, అండ్ రవీంద్ర సూపరింటెండెంట్ గారు, రాధాకృష్ణ గారు, కృష్ణమోహన్ గారు, అండ్ రవిశంకర్ గారు, థ్యాంక్స్ ఫర్ కమింగ్ ఇయర్ అండ్ స్పెండింగ్ యువర్ వాల్యుబుల్ టైం అండి. ఆ తర్వాత మా దగ్గర నుంచి ఏమైనా రిప్రజెంటేషన్స్ ఏమైనా, ఇప్పుడు మీ దగ్గర నుంచి అన్ఆన్సర్డ్ క్వశ్చన్స్ ఏమైనా ఉంటే, ఏమైనా డీటెయిల్ కావాలంటే కనుక రిటర్న్ రిప్రజెంటేషన్స్ ఇవ్వండి, ఇస్తే దట్ విల్ బి ఆన్ రికార్డ్ మీకు. యాక్చువల్గా మళ్ళీ రిటర్న్లో మాకు మీకు మళ్ళీ ఆన్సర్ రావడానికి కూడా అవకాశం ఉంది, అదర్వైజ్ యూ కెన్ లాగిన్ ఆన్లైన్. యా షూర్, అట్లా కూడా చేయండి. అసోసియేషన్కి మీ ప్రాబ్లమ్స్ ఏమైనా ఇండివిజువల్ రిప్రజెంటేషన్ ఇస్తే శంకర్ గారు ఇస్తే అది కలిపి ఒకటి వచ్చు. యా షూర్, థ్యాంక్ యూ వెరీ మచ్ అండి, విల్ కన్క్లూడ్.